హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఐఎమ్ మహేష్. ఫ్రెండ్స్, నేను అది ఈరోజు ఏసూస్ టఫ్ A17 ల్యాప్టాప్ అయితే అన్బాక్స్ చేస్తున్నాను అనమాట. ఇది గేమింగ్ ల్యాప్టాప్. ఎవరైతే గేమింగ్ లవర్స్ ఉన్నారో వాళ్ళకైతే బెస్ట్ ల్యాప్టాప్ అనమాట. అండర్ 70Kలో అయితే మీకు 60,000 నుంచి 70,000 లోపల అయితే మీకు బడ్జెట్లో అయితే ఈ ల్యాప్టాప్ అయితే వస్తుంది అనమాట. గేమింగ్ ల్యాప్టాప్. అక్కడ ఉన్నటువంటి స్పెసిఫికేషన్స్ ప్రకారం అయితే ఈ ల్యాప్టాప్ అయితే ఎక్సలెంట్గా అయితే ఉంటుందన్నమాట. ఇంకా లేట్ చేయకుండా బాక్స్ అయితే చేద్దాము. బాక్స్ అయితే ఈ విధంగా వచ్చింది, చూడొచ్చు. మెయిన్ ప్యాకింగ్ అది కూడా బాగుంది. నేను ఫ్లిప్కార్ట్లో అయితే ఆర్డర్ పెట్టాను, బిగ్ బిలియన్ డేస్ సేల్స్లో. ఇది ల్యాప్టాప్ ఓపెన్ చేసిన తర్వాత ఫస్ట్ అయితే మనకి ఏసూస్ ఏదైతే గేమింగ్ స్టిక్కర్స్ ఉన్నాయో ఆ స్టిక్కర్స్ అయితే ఉన్నాయన్నమాట. అదేవిధంగా నెక్స్ట్ వచ్చేసరికి బాక్స్లో మనకి పెద్దగా ఏమీ యాక్సెసరీస్ కూడా ఏం లేవు. ల్యాప్టాప్ ఒకటి ఉంది. ఈ ల్యాప్టాప్ అయితే ఇలా వైట్ కలర్ కవర్ తోటి అయితే కవర్ చేస్తుంది. అదేవిధంగా వారంటీ అండ్ ఇన్ఫర్మేషన్ కూడా అయితే ప్రొవైడ్ చేశారనమాట. ఇది 1 year వారంటీ. నేనైతే ఎక్స్టెండెడ్ వారంటీ ఏం తీసుకోలేదు. మీకు ఏసీ స్టోర్లో అయితే మీకు ఆన్లైన్లో కానీ ఆఫ్లైన్లో కానీ వారంటీ అనేది ఎక్స్ట్రా పే చేసి అయితే తీసుకోవచ్చు. అందుకైతే నేను ఏదైతే కంపెనీ నుంచి వస్తుందో వారంటీ 1 year వారంటీ మాత్రమే తీసుకున్నాను అనమాట. ఇంక ఇవన్నీ బాక్స్ పక్కన పెట్టేసి ఒకసారి ఛార్జింగ్ ఏదైతే కేబుల్ ఉందో అదేవిధంగా అడాప్టర్ కూడా అయితే చూడొచ్చు. ఇక్కడ ఇది మనకి బాక్స్లో అయితే వచ్చినాయి. ఇంకా నెక్స్ట్ వచ్చేసరికి ఫ్రెండ్స్, మనకి ఈ అవుట్పుట్ అనేది ఏదైతే ఉందో 150 watts తోటి అయితే వస్తుంది అనమాట. ఈ ఛార్జర్ బ్రిక్ అయితే మనకి దగ్గర వాళ్ళు చెప్పిన దాని ప్రకారం అయితే 150 watts ఏదైతే ఈ పవర్ అవుట్పుట్ ఉందో ఇది 1 hourలో అయితే ఛార్జ్ అయితే అవుతుంది. మీకు ఈ ల్యాప్టాప్ బ్యాటరీ అనేది 3 cell బ్యాటరీ. ఇది ఏసూస్ టఫ్ A17. ఇంకొచ్చేసరికి దీని స్పెసిఫికేషన్స్ అయితే నేను ఇక్కడ మీకు స్క్రీన్ మీద అయితే డిస్ప్లే చేస్తాను అనమాట. నీకు క్లియర్గా ఎన్ని పోర్ట్స్ ఏమేమి వస్తున్నాయి అనేది అయితే. ఇంకా ఫ్రెండ్స్, ఇది మోడల్ వచ్చేసరికి 16 GB ర్యామ్ అదేవిధంగా 512 GB SSD తోటి అయితే వస్తుంది అనమాట. ఇంకా మెయిన్ మనం కనుక ల్యాప్టాప్ కనుక చూస్తే ల్యాప్టాప్ అయితే మనకి లుకింగ్ పరంగా కూడా అయితే ఎక్సలెంట్గా అయితే ఉంది. బిల్డ్ క్వాలిటీ పరంగా కూడా ఇక్కడ చూడొచ్చు. మీకు యాజ్ ఇట్ ఈజ్ ప్రీమియం లుక్స్ తోటి అయితే వస్తుంది అనమాట. టాప్లో వచ్చేసేటువంటి టఫ్ లో ఏదైతే ఉందో ఏసూస్ A17కి F15కి వీటికి అయితే ఇస్తుంది అనమాట. అదేవిధంగా బ్యాక్ సైడ్ కూడా డిజైన్ అయితే ఈ విధంగా ఉంది, ఎక్సలెంట్గా. ఎక్కడ కూడా ఎటువంటి ప్రాబ్లం అయితే లేదు. లుక్ పరంగా అయితే చాలా క్లీన్గా అయితే ఉందన్నమాట. ఏదైతే ఎడ్జెస్ కూడా మీకు స్లిమ్గా అయితే ఉన్నాయి. మరి అంత పెద్ద ఎడ్జెస్ కూడా ఏం లేవు. ఏదైతే బెజిల్స్ ఉన్నాయో బెజిల్స్ స్లిమ్గా ఉన్నాయి. ఇంకా పోర్ట్స్ గురించి కనుక మీకైతే ఇక్కడ మీకు క్లియర్గా అయితే మెన్షన్ చేస్తాను, ఏ పోర్ట్స్ ఎన్ని వస్తున్నాయి అనేది. ఇది 3.0 పోర్ట్స్ అయితే 2 వస్తున్నాయి, 2.0 పోర్ట్స్ అయితే ఒకటి వస్తుంది. అదేవిధంగా 3.5 mm జాక్ ఒకటి వస్తుంది. ఇంకా అదేవిధంగా ల్యాన్ కేబుల్ పోర్ట్ ఒకటి, ఇంకా HDMI పోర్ట్ ఒకటి, ఛార్జింగ్ కేబుల్ సాకెట్ ఒకటి. ఇది ఫ్రెండ్స్ ఈ ల్యాప్టాప్ గురించి అయితే. ఇంకా లేట్ చేయకుండా అయితే ల్యాప్టాప్ అయితే ఆన్ చేసి దీని యొక్క ఓవర్ వ్యూ అయితే మీకు చూపిస్తాను, ఎలా ఉంది ఏంది అనేది. నేను క్విక్గా అయితే సెటప్ చేసి ఏ విధంగా ఉంటుందని అయితే ఫ్రెండ్స్ ఇక్కడైతే చూడొచ్చు. ఫ్రెండ్స్, ఇది డిస్ప్లే క్వాలిటీ అయితే మీరైతే చూడొచ్చు. ఇక్కడ డిస్ప్లే క్వాలిటీ అయితే ఎక్సలెంట్గా ఉందన్నమాట. మీకు ఏ గేమింగ్ ల్యాప్టాప్లో కూడా ఇంత క్వాలిటీ డిస్ప్లే అయితే రాదు. ఇంకా మెయిన్ మీరు చేయాల్సింది ఏంటంటే ఏదైతే ల్యాప్టాప్ తీసుకున్న తర్వాత మీరైతే డిస్ప్లే డ్రైవర్స్ని అదేవిధంగా ఆడియో డ్రైవర్స్ని ఏదైతే గ్రాఫిక్స్ కార్డ్ డ్రైవర్స్ ఉంటాయో NVIDIA డ్రైవర్స్ 1650 అవి అయితే అప్డేట్ అయితే చేసుకున్నాను అనమాట ఒకసారి. ఇది ఫ్రెండ్స్ ఈ ల్యాప్టాప్ అన్బాక్సింగ్ అయితే. మీకు ఫుల్ రివ్యూ అయితే నేను ఒక 1 weekలో అయితే పోస్ట్ చేస్తాను అనమాట, ఎలా ఉంది ఏందనేది అయితే. థ్యాంక్స్ ఫర్ వాచింగ్. సీ యూ ఆన్ ది నెక్స్ట్ వీడియో. మీకు ఏమైనా డౌట్స్ ఉంటే అయితే కింద అయితే కామెంట్ సెక్షన్లో కామెంట్ చేయండి, నేనైతే మ్యాక్సిమం రిప్లై ఇస్తాను. డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ మై ఛానల్. సీ యూ ఆన్ ది నెక్స్ట్ వీడియో. జై హింద్.